บายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้สู่คนเด้อเนาะพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอัน สบายดีตอนแลงๆ พี่น้อง ฮ้อนอีหลีมื้อนี้ สบายดีปีใหม่ สบายดีพี่น้อง สบายดีเด้อพ่อแม่พี่น้อง มื้อนี้เป็นฤกษ์งามยามดี สิว่าแบ่งกำไรในการขายของให้น้องอันเนาะพี่น้อง ฤกษ์งามยามดีที่น้องอันลงทุนไปตั้งแต่เฮาขายของช่วงสงกรานต์พู้นแหละพี่น้อง ก็บ่ได้ว่าสิลงทุนว่ามันสิได้กำไรอิหยังหรอก ก็เพราะว่าเพื่อได้ถ่ายคลิปถ่ายหยังนี่แหละ น้องอันก็บ่ค่อยได้ขายของซอยปีใหม่หรอก ปีใหม่ส่วนหลายมีแต่ปีใหม่แหละขาย มื้อนี้ปีใหม่สิมาแบ่งอันนั้น แบ่งหยัง กำไรให้ แบ่งกำไรให้พี่น้อง เอาทุนไปก่อน เออ เอาทุนก่อน ทุนเฮาหั่น ได้กำไรเนาะพี่น้อง รวมทั้งหมด ถ้าคิดเป็นเงินบาทนะ กำไร 4,000 บาทเนาะพี่น้อง ประมาณ 4,000 บาทแต่กำไร แต่ว่าเฮาก็บ่แม่นสิว่าอันนั้นเบิดบ่ หรือว่าเฮาใส่ไปแหน่บ่ ใส่ไปนำแหน่แล้ว ใส่ไปนำแหน่แล้วเนาะ 4,000 บาทก็ใส่ไปนำแหน่แล้ว แล้วก็ทุน เฮาลงทุนไปกับน้องอันคนละ 637,000 เนาะพี่น้อง ถ้าเป็นเงินบาทก็น่าสิประมาณ 1,100 เนาะพี่น้อง 1,100 หรือว่า 1,000 กับ 20 บาทประมาณนี้ ก็เลยสิเอาทุนส่งน้องอันก่อนเนาะพี่น้อง อ่ะ ต้นทุน ต้นทุน เออ คนละ 1,100 ตัวนี้ 1,000 บาทพี่น้อง ตัวนี้ก็ต้นทุนของข่อยเนาะพี่น้อง 1,000 บาท อันนี้ทุนเฮา แต่ว่าอันนี้เป็นกำไรเนาะพี่น้อง กำไร เพราะว่าในนี้หั่น 700,000 เนาะพี่น้อง แต่ว่าอยู่ในบัญชีข่อยแหน่เด้ เวลาเขาจะโอนมา เขาก็โอนเข้าบัญชีแหน่ 700,000 เนาะ เพราะว่าบางเทื่อก็มีอันนั้น FC เนาะพี่น้อง โอ้ ฮ้อนอีหลี มี FC ฝั่งไทยเนาะ เพิ่นซื้อเด้ เพิ่นก็โอนมา ก็อาจสิมีอยู่ในบัญชีเนาะ สิให้น้องอันกำไร 200,000 อัน นี่พี่น้อง 200,000 กำไรขายของเฮา แต่ว่าเงินส่วนนี้สิเอาไปซื้อของกินมาสู่ครอบครัวกินเนาะพี่น้อง เพราะว่า แม่น แม่นอยู่ดอกว่าปีใหม่ขายของ แต่แบบมีแต่ครอบครัวเนาะพี่น้อง เฮ็ดซอยกันเนาะ ก็เลยสิเอาเงินกำไรนี่แหละพี่น้อง ไปซื้อกินมากินนำกันในเฮือนเนาะ ฉลองกำไรขายของครับพี่น้อง มันก็เป็นการทดลองหั่นแหละพี่น้อง เป็นการทดลองขาย แต่ว่าจังใดก็ต้องขอบคุณพ่อแม่พี่น้อง FC เด้อ เฮา แม่น ตอนทำอิดเฮาตั้งใจเฮ็ดว่า ขายพอได้ถ่ายคลิปนะ พอได้มีคอนเทนต์เฮ็ด แล้วก็มีพ่อแม่พี่น้อง FC เพิ่นก็ซื้อซอยนะ ทางฝั่งไทยเพิ่นก็ซื้อซอย เห็นบ่จังได้เงินบาทนะ FC เพิ่นโอนมาซื้อซอย แม่น หลักๆ ก็ขอบใจเนาะ FC เพิ่นซื้อซอย ขอบใจเด้อ ขอบใจ นะ FC พี่น้อง ที่ซื้อซอย แล้วก็ขอบใจ หลายๆ ที่เข้ามา ขอบใจ ติดตาม ขอบคุณ รับชม พี่น้อง ไป เฮาสิไปซื้ออีหยังมาเฮ็ดกิน พักเบิ่ง เงินส่วนนี้ บางเทื่อก็ซื้อหมูกระทะ เงินส่วนนี้เฮาว่าสิเอาไปซื้อ อันหมูกระทะเนาะ บางเทื่อพี่น้อง เฮาก็สิไปเบิ่งว่ามันมีหยังเป็นตากิน บางเทื่อเฮา มันเข้าไปมันก็ พุ้นพี่น้องเอ้ย ปากเซพุ้น มันรถไกลหั่นนะ แม่น คันเข้าไปฮอดหนองหอยหั่น นิดนึงก็ฮอด เออ ซ้ำเฮาเข้าไปปากเซได้พี่น้อง เฮาสิว่า เฮาหั่นว่าสิไปซื้ออยู่หนองหอย มันก็ซ้ำเข้าไป ไกลกว่าหนองหอยก็บ่มีเนาะ ไกลหนองหอยหั่นมันมีแต่อยู่นี้มีอยู่ อยู่ไส อยู่อันนั้น ตลาดหลัก 24 หั่นบ่ เออ บ่ อยู่บ้านหนองดู่หั่นเด้ ร้านสองร้านเปิดปิ้นหน้าใส่กัน โอ้ แต่ว่าเป็นหมูอันนั้นได๋ หมู โอ้ หมูอันนั้นก็ได้บ่หลายเนาะ PCP นั่นแหละ บ่แม่นหมูซอย แต่ว่าก็ แต่หมูมันก็เป็นแต่บางเทื่อมันก็บ่มีหมูสไลด์ แต่มันก็ต้องหลายอย่างอีกนะ เป็นพวก เห็ดอีหยังอีกเนาะ ผักพวกหยัง เห็ดนั่นน่าจะมี ไป บางเทื่อ เข้าปากเซ บ่มี รถปั๊มสิค่ำ ไป เดี๋ยวเฮาสิไปเบิ่งพี่น้องว่าเฮาสิได้อีหยัง เอ้ยจ้อย เอาอีสังแหน่ ไผสิฝากซื้ออีสังแหน่ เฮาสิเดินทางไปซื้อ เดี๋ยวจะเอากาแฟ พอดีแหละ แลงๆ สิเอาหยังซะ บ่ฮ้อนปานใดพี่น้อง เอาใส่กระเป๋า ไป เดี๋ยวจักหน่อยเฮาเดินทางออกไป ขี่รถจักรไปพี่น้อง ไปซื้ออยู่ปากเซพุ้นแหละ ฮ้อน อยู่เฮือนนี่ก็อากาศฮ้อนฮ้อน จักองศาวะ เดี๋ยวสิเบิ่งพี่น้อง ป๊าด 35 35 องศาพี่น้อง ฮ้อนหูดับตับไหม้ ไป เดี๋ยวเฮาเดินทางออกไปนอกเนาะ เอ้ย ออกไปเซ ไปหาซื้ออันนั้นพู้นแหละ มม.เซ ตลาดหนองหอย ไปหาซื้อของกินมาเฮ็ดกินมื้อแลง ไปพี่น้อง ข้ามขัว พี่น้อง ตอนนี้ก็เดินทางมาฮอดหนองหอยแล้วเนาะ ส่ำฮอดปากเซเลยแหละ เข้าไปอีกประมาณ 10 กว่ากิโล ถึงบ่ เทื่อก็บ่ถึงพี่น้อง เข้าไปข้างในอีกก็ฮอดเซ แต่ว่าเฮาอันนี้เนาะ เฮาซื้ออยู่นี่ซะ หนองหอย เพราะว่าเพื่อสิเข้าไปเซอีกก็ไกลเติบ ไป เดี๋ยวสิไปย่างหาซื้อของเนาะพี่น้อง ตอนนี้มาฮอดแล้ว ตลาดก็จะบ่ใหญ่ปานใดพี่น้อง ตลาดหนองหอย เขาจะเฮ็ดใหม่พี่น้อง แต่ก่อนมันเป็นพื้นดินเนาะ บัดนี้เขาจะเฮ็ดเป็นพื้นอันนี้ใหม่ พื้นปูน สามชั้นโล 90 เออ เอาตัวนั้นก็ได้ เอาจักโล สองนะ นี่ครับแม่ ก็ได้ ได้ 3 โลเนาะ ปากครับ ครับ คันมันเหลือก็ตัดเอาแต่ 3 โล เอา 3 โลเนาะพี่น้อง นี่มันล้วนนี่บ่ มันบ่ ก็เอาไปอุกี้ โอ้ เอาไปอุกี้นะ เกือบๆ 500 400 กว่า คือตัวนี้ไข่แต่ว่าบาง 400 กว่าบาท พริกขายจังได๋ พริกเหรอ เอาเป็นลูกหรือเป็นหน่วย เอาส่ำ 15 พัน ครึ่งโลซะ เอาเต็มเลยบ่ เอาครึ่งโล เอาครึ่งโลก็ได้ เขาบอกมาเท่าไหร่นี่ เขาบอกบ่ 250 เอาลง วัดใหญ่ๆ กว่านี้ก่อน บ่ได้แบ่งเป็นค่ะ เอาเป็นโลเลยดีกว่าคือกัน เป็นโลเลยดีกว่า เขาบอกอะไรจังหวะนี้ เดี๋ยวเขาจะกินโลนึง โลเท่าไหร่ โลละ 15 เดี๋ยว 3,000 15 มันจะเป็นโลขนาดดีกว่า ไม่ นี่ยังอยู่คุณหมอ อยู่แต่ว่า ผักบุ้ง เอาไปซอย บักนาว บักเขือได้แล้วบ่ อยู่ไสนี่ มะขาม ขอบใจเด้อ ตลาดก็ประมาณนี้พี่น้อง เออ แจ่วเอาแบบอันนั้นบ่ อันนี้เอาตัวนี้ไปตำ เอาสอง เอาสองกระปุกเนาะ แจ่วอีหยังวะ แจ่วถั่วดินตัวเฮาเคยกินหั่นบ่ เออ โอ้ แบบแจ่วอยู่ในร้านลาบโลหั่นเด้ อ๋อ แซ่บนะ เอาสอง สองปุก เจ้าแม่มีข้าวปุ้นบ่ เอา 10 พัน สองถุง 15 8 พัน เห็ดเข็ม เอาแบบ เออ เอาแบบเส้น เส้น 13 สองอัน 25 แจ่วหลายกว่าแจ่ว ผักก้านยาวเนาะ ผักก้านยาว รู้สึกว่าก้านมันยาวว่าผักอันนี้ เพราะมันมาเท่าไหร่ ซ้อมมาคือแบบ 12 ใส่อยู่ เอาหยัง หาผ้า หาอันนี้มาซี เอาหยังอีก ว่าเอาบ่ได้ซี พอแล้ว 115,000 เด้อ ตอนนี้ของเฮาสิครบแล้วแหละพี่น้องเอ้ย ได้หลายอย่างแล้วเนาะ ป่นกับอิหยัง ป่นจะตับบ่ ป่นกับหัวใจกันแล้วเหรอ ได้เบิดยัง ป่นแต่กับตับก็ได้ บ่ แต่สองเนี่ยบ่ ตัวนี้บ่เอาบ่ อันเงินเจ้ายังอยู่บ่ ยกออกมาก่อนก็ได้ เงินอยู่ บ่แม่นแล้ว เงินอยู่ผู้ ข้อยย้านมันเหี่ย ข้อยจะออก มีบ่ โอนเอา เดี๋ยวสิโอน บ่ แล้ว สอง สี่ หก เว้ย สิ เอาไหม ฝาก เอาบ่ คันบ่พอสิโอนเอา เอาหวานนำ อันนี้ถุงเท่าใด 10 พัน สนใจได้เลยเด้อ ผู้ใดอยากได้ตู้เสียบมวนๆ เนาะ เอาไปเปิด เอาไปห้อง เอาสองถุงบ่เนาะ ได้ 7 8 ชั่วโมงเด้อ ตัวนี้เนาะ แต่ละไม่ใส่ดี เท่าไหร่ 15,000 เรียนอะไรคนดี ตอนนี้ของเฮาก็ครบแล้วพี่น้องเอ้ย นี่ ได้ครบเบิดแล้ว เอาของไปซื้อของอันนั้นมาฝากน้องโอ๊ตนำ ไปแวะซื้อกาแฟอยู่หั่นในแคนคูน โอ้ รถอยู่เบื้องนะ เอาตัวหนักใส่ก่อน เป็นหยังนี่ นี่ ไปพี่น้องเอ้ย เดี๋ยวเฮาเดินทางกลับเนาะ บัดนี้เฮาได้ของครบแล้ว เฮาใส่เบาะก็พอดีเต็ม มาไกลเติบพี่น้อง อยู่อันตลาดหนองหอย เกือบฮอดปากเซเนาะ เฮาเข้ามาก็ดี ไป ตัวนี้ก็ถือเอา อันนี้เนาะ เอาสิ สบายดีพี่น้อง เฮาก็มาฮอดเดี๋ยวนี้ มื้อนี้ได้มาเว้นมื้อนี้ ตกใจคิดว่าคนงัดเฮือน บ่ลืม เพราะว่ามื้อนี้ไปขายนั่นลูกชิ้นอยู่ตลาด ไปเห็นเขาเจ้าว่าสิอัน เขาปันพูดว่า เขาว่าสิเฮ็ดอันนี้ก็เลยบอกเขาว่า เอาให้แหน่พูดหนึ่งว่าเขาเฮ็ดพูดละเท่าใด เขาว่าเขาเฮ็ดพูด ให้แวะ 200,000 เอาซี้นอยู่เฮือนเนาะพี่น้อง อีแม่ซื้ออันนั้นมา ซื้อซี้นมา ได้เบิดได้นี่ เฮ็ดพูดนี่ หนังก็ได้ 200,000 เออ พอกินอยู่เนาะ ใส่มีอีหยังแหน่ ก็สิมีครบหั้นแหละ พอกินอยู่ มันเป็นอันนั้นเด้ งัว มันแบบมันสดหั้นนะ งัวหรือควาย แบบงัว เออ อันนี้ก็สิน้ำเพีย อันนี้ก็สิบ่แบ่งกันอีกบ่นี่ เอาอีกถุงหนึ่ง เอาอีกถุงหนึ่ง สิใส่แต่เนื้อ เนื้อสิอยู่แต่เนื้อ เพียแบ่งเอาอีกเพิ่นว่า ก็แบ่งหั้นแหละเพีย สิต้มอยู่นะ พอนี่สิ กำลังสุดหนึ่งต้ม เดี๋ยวเอาไปเบิดโลด เอา อันนี้ให้ไอ้เว้นบ่ต้ม ส่ำนี้แหละ เอาส่ำนี้พอ นั่นน่ะ ตัวนี้ก็แม่นบ่ เอามือมาตัวนี้ เอามือเบิด มาสิแบ่งอันนี้ให้ เอาถุงมาอีก อยู่ไสอัน กะหั้นแหละ น้ำตัวนั้นแหละ สองถุงหั้นแหละ มันมีเพียอ่อนเพียแก่ อิหยังเป็นอิหยังอะ ข้อยว่าแบ่งเอาถุงเดียวหั้นก็พอ คล้ายๆ กันแหละ เพียสองอัน โอ้ อยู่บ้านมีอันนั้น มีอันนั้นเทียม เมือโลดเจ้า บ่ เทียมมัน บีเทียม บีเทียมมันก็บ่แซ่บคืออันนี้มัน ก็ต้องเอาน้ำอันนี้ได้ไปต้ม บ่ เอาไปถุง เอาแบ่งเอาเป็นถุงโดดนั้นนะ เอา จะเอาไปถุงตัวนี้ เออ ก็ยังว่ามันมีเพียอ่อนเพียแก่ เอามา โอ้ย ยังถิ่มอีสัง เอาไปต้ม อันนั้นเลือดมัน ไปต้มปลา ปะ ครับ บัดนี้ ไปพี่น้อง ตอนนี้เดี๋ยวเฮาก็สิเดินทางกลับเนาะ บัดนี้ มาแวะแบ่งเอาซี้นอยู่เฮือนเนาะ อีแม่แบ่งให้ ลาวซื้อซี้นมา เมือบัดนี้ เพื่อสิฮอดพี่น้องเอ้ย ขี่รถมาไกลๆ ไปซื้ออยู่ไหน ส่ำเฮาเข้าหั้นแหละ จนฮอดปากเซ ไป เดี๋ยวไปพ้อกันอยู่เฮือนพุ้นแหละพี่น้องบัดนี้ เพื่อสิข้ามขัวอีกเนาะ ฮอดแล้วพี่น้องเอ้ย มาฮอดเฮือนละ เอาของไปขี้ไฟ อ่ะ ซอยบาดนี้ บ่ได้เข้าฮอดปากเซซ้ำ หนองหอย ฮอดแต่หนองหอย เบิ่งบ่เฮือน เบิ่งแล้วว่าเราลืมไขไว้เองแล้ว นี่เด้พี่น้อง ของเฮาก็ประมาณนี้ หมู 3 โล เอาพวกแกซื้อเนื้อมานำมานี่ หมูกระทะเด้ บ่ว่า บ่ เนื้ออีแม่เอาให้ได้ฮะ เราซื้อ มาแล้วบ่แม่ เนื้อปอ โอ้ เนื้อพวกเจ้าซื้อ บ่ ไม่ได้บอก เราซื้อตัวเขาเฮ็ดพูด เออ ว่าอู้ ข่อยอยากซอยจุ อย่าดีกว่า เฮ็ดสุกกินซะ เอ้ย แต่ก็อยากซอยจุ อีแม่เราอยาก ต้ม ข่อยก็ยังว่าต้มสุกแซ่บอยู่ มื้อหน้า เอ้ย ต้มมื้อแลง มันสิบ่แซ่บ โลเท่าไหร่ โอ้ มันเป็นแบบ จักเด้ มันเป็นเครื่องต้ม มันบ่มีเนื้อแบบ โล 80 บ่นี่ติ มันเป็นแบบเครื่องต้มอะ เห็นว่ามึงจ่มอยากอยู่เลยสิ อ้าว ว่าแม่ เขาบอกกินหนึ่ง นี่ยังบอก ไปพี่น้องเอ้ย แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละเด้อเนาะ ก็ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้องที่เข้ามาติดตามรับชมน้องอันจนจบคลิป เดี๋ยวเฮาสิเฮ็ดกินเนาะพี่น้องตอนแลงนี่แหละ ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อพี่น้อง สำหรับคลิปนี้ ขอตัวลาไปก่อน น้องอันก็ไปซื้อของมาแล้วเรียบร้อยแล้วเนาะ ขอตัวลาไปก่อนพี่น้อง แต่ถ้าเบิ่ง ไผสิถ่ายคลิปก็ถ้าเบิ่งพี่น้อง ตอนเฮาเฮ็ดแล้วก็กินเนาะ ไป บาย